హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు స్మార్ట్ హోమ్ మేకర్. నేను మీ స్వప్న. ఇవాళ మన రెసిపీ రాగి మాల్ట్. దీన్ని రాగి జావా అని కూడా అంటారు. ఇప్పుడు దీని తయారీకి కావాల్సిన పదార్థాలు, తయారీ విధానం మనం తెలుసుకుందాం. 2 ఇలాచీలను తీసుకోవాలి, 2 టేబుల్ స్పూన్స్ సేమియా పుల్లలు, 3 టేబుల్ స్పూన్స్ బెల్లం, 2 టేబుల్ స్పూన్స్ రాగి పిండి, 150 ml పాలు, 150 ml వాటర్. ఈ క్వాంటిటీస్ దీనికి కరెక్ట్గా సరిపోతాయి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని అందులోకి 150 ml వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ కొంచెం వేడి అయిన తర్వాత ఇందులోకి 3 టేబుల్ స్పూన్స్ బెల్లం తురుముని యాడ్ చేసుకోవాలి. ఇందులోకి ఇలాచీని కొంచెం ఈ విధంగా దంచుకొని యాడ్ చేసుకోవాలి. ఇప్పుడు వీటన్నింటినీ ఒకసారి ఈ విధంగా కలుపుకొని ఇందులోకి సేమియాని యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు మనం రాగి పిండిని ఒక పేస్ట్ లాగా ప్రిపేర్ చేసుకుందాం. ఇందులోకి మనం కొన్ని పాలని యాడ్ చేసుకొని చల్లని పాలని ఈ విధంగా పేస్ట్ లాగా ప్రిపేర్ చేసుకుందాం. మనం రాగి పిండిని డైరెక్ట్గా యాడ్ చేసేస్తే ఆ వేడికి ఇది ఉండలు కట్టేస్తుంది. సో మనకి ఉండలు ఫామ్ అయిపోతాయి అన్నమాట. అందువల్ల మనం డైరెక్ట్గా యాడ్ చేసుకోకూడదు. పాలలో లేదా వాటర్లో ఈ విధంగా పేస్ట్ కింద ప్రిపేర్ చేసుకొని ఇప్పుడు దీన్ని ఇందులోకి యాడ్ చేసుకోవాలి. ఇప్పుడు దీన్ని ఈ విధంగా స్టిర్ చేస్తూనే ఉండాలి, లేదంటే అడుగు మాడిపోయే అవకాశం ఉంటుంది. ఇది కాసేపటికి ఒక 2 మినిట్స్లోనే ఈ విధంగా చిక్కగా అయిపోతుంది. ఇప్పుడు ఇందులోకి రిమైనింగ్ పాలని యాడ్ చేసేసుకొని ఇలా కలుపుకుంటూ ఒక 4 to 5 మినిట్స్ పాటు లో ఫ్లేమ్లో పెట్టుకొని ఉడికించుకోవాలి. ఒక 3 to 4 మినిట్స్ తర్వాత మనకి ఈ విధంగా బబుల్స్ రావడం అనేది స్టార్ట్ అవుతూ ఉంటాయి. ఈ విధంగా వచ్చేంత వరకు బాగా ఉడికించుకొని ఇప్పుడు స్టవ్ని ఆఫ్ చేసుకుందాం. ఇప్పుడు ఈ రాగి మాల్ట్ని ఒక గ్లాస్లోకి అదేవిధంగా ఒక బౌల్లోకి ఈ విధంగా సర్వ్ చేసుకుందాం. ఇప్పుడు దీనిపైన కొంచెం జీడిపప్పు, కొంచెం బాదంతో గార్నిష్ చేసుకుందాం. అంతే ఫ్రెండ్స్, మన ఎంతో టేస్టీ రాగి మాల్ట్ అనేది రెడీ అయిపోయింది. ఫ్రెండ్స్, ఇది ఎంతో రుచిగా ఉండడమే కాకుండా మన ఆరోగ్యానికి ఎంతగానో మేలు చేస్తుంది. మన ఒంట్లో బ్లడ్ అనేది తక్కువగా ఉన్నా, అదేవిధంగా మనం ఐరన్ లోపంతో బాధపడుతున్నా, అదేవిధంగా మనకి కాళ్ళ నొప్పులు, కీళ్ళ నొప్పులు ఉన్నా ఈ రాగి మాల్ట్ అనేది ఎంతగానో ఉపయోగపడుతుంది. ఈ రాగి మాల్ట్తో పాటు ఒక 4 ఖర్జూరం పండ్లు డైలీ డైట్లో తీసుకున్నారంటే మీకు ఎన్నో లాభాలు ఉంటాయి. సో తప్పకుండా డైలీ డైట్లో తీసుకోవడానికి ట్రై చేయండి. అదేవిధంగా ఇది వెయిట్ లాస్కి కూడా బాగా ఉపయోగపడుతుంది. సో ఫ్రెండ్స్, నా వీడియోస్ కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదేవిధంగా పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి. నేను కొత్తగా పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.